దీపావళి దీపాల వెలుగులతో పాటు తనతో తీసుకువచ్చే పొల్యూషన్ కడుపులోని బిడ్డపై ప్రభావం చూపిస్తుంది. అది ఎలాగంటే క్రాకర్స్ వల్ల వచ్చే పొగలోని కార్బన్ డయాక్సైడ్, నైట్రస్ ఆక్సైడ్ పీల్చడం వల్ల బీపీ పెరుగుతుంది. ముందే డెలివరీ అయ్యే ఛాన్సెస్ కూడా ఉంటాయి. ఇక సౌండ్ పొల్యూషన్ విషయానికి వస్తే ఆ లౌడ్ నాయిస్ వల్ల కార్టిసోల్ హార్మోన్ లెవెల్ పెరగడం వల్ల తల్లి మరియు బిడ్డ ఇద్దరూ స్ట్రెస్కి గురయ్యే అవకాశం ఉంది. ఈ ప్రభావాన్ని తప్పించుకునేందుకు గర్భిణీలు మాస్క్ ధరించి ఇంట్లోనే ఉంటూ ఆ లౌడ్ నాయిస్కి దూరంగా ఉంటే కొంతవరకు ఈ పొల్యూషన్ నుండి మీ బేబీని రక్షించుకోవచ్చు. సో ఇక అందరికీ హ్యాపీ అండ్ హెల్దీ దీపావళి.